살이 찌면 지방이 어디부터 쌓일까요? 배, 허벅지? 대부분 이렇게 생각하시죠. 하지만 미국 의사가 지목한 첫 번째 부위는 뜻밖에도 이곳입니다. 바로 혀의 뿌리. 혀 뒤쪽 기도 가까이에 지방이 먼저 쌓이면서 기도를 막고 수면무호흡증을 일으킵니다. 실제로 체중의 10%만 줄여도 혀 지방이 빠지면서 수면무호흡증이 30% 개선됐다는 연구도 있어요. 거울로는 보이지 않는 혀 지방, 코골이와 숨막힘의 진짜 원인일 수 있습니다. 혹시 최근 코골이가 심해지셨나요? 그럼 오늘부터 꼭 체크하세요. 구독, 좋아요, 감사합니다.